করোনা বেমারর টেনশন থাকি বাঁচি গেছইন সিলেটর আরো 48 জন। টেস্ট করিয়া তারার শরীরো পাওয়া গেছে না corona virus. Corona বেমারে গেছে 24 ঘন্টায় দেশো মারা গেছইন আরো ছয় জন, নয়া বেমারি পাওয়া গেছে আরো 94 জন। সিলেটো করোনা বেমারি ডাক্তরর কান্দাত যাওয়া 16 জনর শরীরো পাওয়া গেছে না করোনা ভাইরাস। টেস্টর রেজাল্ট আইছে নেগেটিভ। গেছে 24 ঘন্টায় সিলেট বিভাগো আরো 48 জনরে পাঠানি অইছে হোম কোয়ারেন্টিনো, হাসপাতালো ভর্তি করা অইছে তিন জনরে। জুড়ীত দুবাই প্রবাসী হামিম আহমদর টেকায় 100 গরিব পরিবারর মাঝে বাটিয়া দেওয়া অইছে খানির জিনিসপত্র। ফেসবুকো ইন্ডিয়ার প্রধানমন্ত্রীরে লইয়া বিটলামি করায় এক জোয়ান বেটারে বান্দিয়া জেলো পাঠাইছে পুলিশে। হকলরে শুভেচ্ছা জানাইয়া আরম্ভ কররাম বাংলা ভিউ রাইতকুর খবর। আইজ লগে আছি আমি পিঙ্কু ধর। অতবিল হুনছিলা শিরোনাম, এখন হুনউক্কা পুরা খবর। করোনা ভাইরাসর চিন্তা থাকি বাঁচি গেছইন সিলেটর আরো 48 জন। তারার শরীর থাকি নেওয়া স্যাম্পল পরীক্ষা করিয়া করোনা ভাইরাস পাওয়া গেছে না। সিলেট বিভাগো করোনা বেমারি সন্দেহে 48 জনর স্যাম্পল নেওয়া অইছিল। বৃহস্পতিবার তারার রক্ত, ঘাম আর মুখর লব উসমানী মেডিকেল কলেজর ল্যাবো টেস্ট করা অইছে। টেস্টো হকলর রেজাল্ট ভালা আইছে। টেস্টো কেউরর শরীরো করোনা ভাইরাস পাওয়া গেছে না। শুক্রবার আইডিসিআর থাকি ই রেজাল্ট দেওয়া অইছে। গেছে মঙ্গলবার থাকি উসমানী মেডিকেল কলেজর ল্যাবো করোনা ভাইরাস পরীক্ষা আরম্ভ অইছে। পয়লা দিন 94 জন আর 2 নম্বর দিন 24 জনর স্যাম্পল টেস্ট করা অয়। টেস্টো হকলর রেজাল্ট ভালা অওয়ায় তারার টেনশন গেছে। জান কাড়িয়া নেওরা করোনা ভাইরাসে গেছে 24 ঘন্টায় দেশো আরো ছয় জন মারা গেছইন। আর নয়া করিয়া পাওয়া গেছে করোনা বেমারি আরো 94 জন। অউ লইয়া করোনা বেমারে মরলা 27 জন। শুক্রবার অনলাইনো লাইভ ব্রিফিংও আইইডিসিআরর পরিচালক ডাক্তার মীরজাদি সেব্রিনা ফ্লোরায় ই খবর দিছইন। তাইন জানাইছইন, গেছে 24 ঘন্টায় 1184 জনর স্যাম্পল টেস্ট করা অইছে। এর মাঝে 94 জনর শরীরো করোনা ভাইরাস পাওয়া গেছে। অউ লইয়া দেশো 424 জন বেমারি পাওয়া গেল। ফ্লোরায় আরো জানাইছইন, নয়া করি যে বেমারি পাওয়া গেছে, তানতানর মাঝে 69 জন বেটা আর 25 জন বেটি মানুষ। বেমারি হকলর মাঝে ঢাকার 37 জন আর নারায়ণগঞ্জর 16 জন। বাকি হকল অইন্যান্য জেলার। সিলেটো করোনা ভাইরাস বেমারি ডাক্তরর কান্দাত আওয়া 16 জনর শরীর থাকি নেওয়া স্যাম্পল টেস্ট করা অইছে। ল্যাবর টেস্টো তারা হকলর রেজাল্ট নেগেটিভ আইছে। ই রেজাল্ট হুনিয়া ডাক্তরর কান্দাত আওরা হকলর ভিতরে থাকি চিন্তা গেছে। সরকারি হাসপাতালর ই ডাক্তর শহরর আরেক বেসরকারি হাসপাতালর চেম্বারো বেমারি দেখতা। তান করোনা বেমার ধরা পড়ার বাদে তান পরিবারর মানুষ, গাড়ির ড্রাইভার আর কান্দাত আওয়া 16 জনর কাছ থাকি স্যাম্পল আনিয়া টেস্ট করা অয়। বুধবার হকলর পরীক্ষার রেজাল্ট নেগেটিভ আইছে। কিন্তু রেজাল্ট নেগেটিভ আইলেও তারারে হুঁশিয়ার থাকার লাগি কওয়া অর। কেউরর মাঝে করোনার আলামত মিললেও জলদি করি হাসপাতাল আওয়ার কথা কওয়া অইছে। উসমানী মেডিকেল কলেজর হাসপাতালর উপপরিচালক হিমাংশু লাল রায়ে জানাইছইন, করোনা বেমারির কান্দাত গেলেউ বেমার হাসরি যাইবো, ইতা ঠিক নায়। যার শরীরো বেমার আটকানির ক্ষমতা বেশি, তানরে করোনায় কাবু করতো পারে না। আর অউ ডাক্তর খুব হুঁশিয়ার থাকায় তান কাছ থাকি হয়তো অইন্য কেউরর শরীরো হাসরিছে না। সিলেট বিভাগো গেছে 24 ঘন্টায় আরো 40 জনরে হোম কোয়ারেন্টিনো পাঠানি অইছে, আর একই সময় ছাড়া পাইছইন 12 জনে। ইছাড়া করোনা বেমারর আলামত পাইয়া শহীদ শামসুদ্দিন আহমদ হাসপাতালো আরো তিন জনরে ভর্তি করা অইছে। স্বাস্থ্য অধিদপ্তর সিলেট বিভাগীয় অফিসর সহকারী পরিচালক ডাক্তার আনিসুর রহমানে জানাইছইন, গেছে 24 ঘন্টায় যেনতানরে হোম কোয়ারেন্টিনো পাঠানি অইছে, তারার মাঝে সুনামগঞ্জর 20 জন, হবিগঞ্জর নয় জন আর মৌলভীবাজারর 11 জন আছইন। আর কোয়ারেন্টিন থাকি ছাড়া পাওয়া হকলর মাঝে সিলেটর একজন, সুনামগঞ্জর সাতজন, হবিগঞ্জর তিনজন আর মৌলভীবাজারর একজন আছইন। ইবায়দি গেছে 24 ঘন্টায় করোনা বেমারর আলামত লইয়া শহীদ শামসুদ্দিন আহমদ হাসপাতালো তিনজনরে ভর্তি করা অইছে। এর মাঝে দুইজন বেটি আর একজন বেটা মানুষ। বেমারি এক বেটি মানষর বয়স 80-র উপরে করিয়া জানাইছইন ডাক্তরে। মৌলভীবাজারর জুড়ীত প্রবাসী মানব কল্যাণ পরিষদর সিনিয়র সদস্য দুবাই প্রবাসী শামীম আহমদর টেকায় খানির জিনিসপত্র বাটিয়া দেওয়া অইছে। গরিব অকলে ইতা পাইয়া খুব খুশি অইছইন। শুক্রবার বিয়ানে জুড়ীর ফুলতলা ইউনিয়নর চাইরটা গাঁওত প্রবাসী মানব কল্যাণ পরিষদর সহযোগিতায় 100 পরিবারর মাঝে খানির ই জিনিসপত্র বাটিয়া দেওয়া অয়। খানির জিনিসপত্রর মাঝে আছিল চাউল, ডাইল, আলু, পিয়াজ, রসুন, তেল আর সাবন। ইতা বাটিয়া দেওয়ার সময় উপস্থিত আছলা প্রবাসী মানব কল্যাণ পরিষদর সমন্বয়ক আমিনুল ইসলাম আমির, দুবাই প্রবাসী আক্কেল আলী নয়ন, ফুলতলা ওয়েলফেয়ার ট্রাস্টর অ্যাসিস্ট্যান্ট সেক্রেটারি দেলাওয়ার হোসেন। বিটলামি করিয়া ইন্ডিয়ার প্রধানমন্ত্রী নরেন্দ্র মোদিরে লইয়া ফেসবুকো বাদ বাদ ছবি পোস্ট দেওয়ায় এক জোয়ান বেটারে বান্ধিয়া কোর্টো তুলছে পুলিশে। তার উপরে দেশর বিরুদ্ধে কাম আর মানষরে লইয়া ফেসবুকো বিটলামির অভিযোগ আনা অইছে। বান্ধ খাওরা অউ বেটার নাম আবু বক্কর। তাইন আসামর পাথারকান্দির চেরাগড়ি পাট্টু গাঁওর আব্দুল ওয়াজিদর ফুয়া। গেছে কয়দিন থাকি তাইন ফেসবুকো নরেন্দ্র মোদিরে বিটলাইয়া খালি পোস্ট দিরা। অতা দেখিয়া বুধবার বিয়ালে পাথারকান্দি থানার ওসি তানভীর আহমদে বারইগাম এলাকা থাকি আবু বক্কররে বান্ধিয়া আনইন। বাদে তান উপরে কেস দিয়া কোর্টো পাঠাইন। কোর্টে তানরে জেলো পাঠাইছে। অতবিল হুনছিলা বাংলা ভিউর আইজকুর সংবাদ। লগে থাকার লাগি ধন্যবাদ।